హాయ్ ఫ్రెండ్స్, విక్స్ వెపర్ పాట్స్ అని కొత్తగా వస్తుంది. ఇది యూజ్ చేస్తే కాఫ్ అండ్ కోల్డ్ నుంచి రిలీఫ్ వస్తుంది అండ్ బాగుంటుంది. ట్రై చేయండి. ఇది ఎలా చేయాలో నేను చెప్తాను. ఈ బాల్స్ చూసి పిల్లలు అట్రాక్ట్ అవుతారు. సో హాట్ వాటర్లో ఈ బాల్ వేయాలి, స్టీమ్ బాల్. అండ్ హాట్ వాటర్ తీసుకునేటప్పుడు జాగ్రత్త. మా పాప అది ఏంటో అని దగ్గరికి వచ్చేసి పట్టేసుకుంది, కాలింది. సో పిల్లల ముందు జాగ్రత్త అండి. అండ్ ఇలా ఇట్లా మెల్ట్ అయిన తర్వాత స్టీమ్ పట్టేసుకోవాలి. దీనివల్ల కాఫ్ అండ్ కోల్డ్ నుంచి ఫాస్ట్ రిలీఫ్ వస్తుంది. ప్లీజ్ ట్రై ఇట్. థ్యాంక్ యూ.